ఫెసిలిటీ ఇచ్చినాం టు సస్టైన్ ద సిస్టమ్ మనకి ఏదైతే ఇంట్రడ్యూస్ చేసాం ఫస్ట్ రేపు ఏదైనా తేడా వస్తే 30,000 50 మంది ఉంటాయి. ఈ 6 మంది ఇస్తున్నారు చూడండి. నేను మండే సరే ఓకే మీరు అట్లా భాగంగా ఈరోజు కిసాన్ రైల్ ట్రస్ట్ ఏర్పాటు చేయడము, దాంట్లో ఒక్కొక్కరు మన గౌరవ ఎంపీ గారు 30,000, అలాగే గౌరవ ఎమ్మెల్యే గారు 30,000, అలాగే గౌరవ ఎంపీ హిందూపురం వారు ఒక 30,000, ఇలాగా ఒక్కొక్కరు ఒక 50 మంది ఒక 30,000 చొప్పున వేయడంతో దాదాపుగా ఒక 15 లక్షల రూపాయలు మనకు రివాల్వింగ్ ఫండ్ లాగా ఉంటుంది. ఇంకా చాలామంది దాతలు కూడా ముందుకు వచ్చేసి కిసాన్ రైల్ ట్రస్ట్లో డబ్బులు ఆల్రెడీ కొంతమంది జమ చేయడం జరిగింది. మిగతా వారు కూడా విరివిగా కేవలం 30,000 రూపాయలు జమ చేయాల్సిందిగా కోరుతూ ఉన్నాను. సో మనకు 15 లక్షలు ఒక రివాల్వింగ్ ఫండ్ లాగా ఉంటే దాని ద్వారా ఎంటైర్ కిసాన్ రైతులకు ఎటువంటి ఇబ్బంది లేకుండా కంప్లీట్గా ఈ కిసాన్ రైల్ ఆపరేషన్స్ ధాన్యం అన్నది ఇక్కడ పండించినటువంటి పంట మంచి ధర ఇప్పుడు ఆల్రెడీ కిసాన్ రైలు ఉంది కాబట్టి ఆల్రెడీ ఇక్కడ లోకల్ మార్కెట్లో కూడా రేట్లు అన్నవి పెరగడం జరిగింది. సో ఇక్కడ కిసాన్ రైలుకు వెళ్ళే అవకాశం ఉంది కాబట్టి లోకల్గా కూడా మంచి రేటు ఇస్తూ ఉన్నారు. సో ఇది ఎప్పుడైతే కిసాన్ రైలు ఉంటుందో అప్పటి వరకు రేటు ఉంటుంది. సో అందుకని చెప్పేసి దీన్ని ఫార్మర్స్ మంచిగా ఉపయోగించుకోవాలని చెప్పేసి కోరుకుంటూ, అలాగే ఇంత రైతుల పక్షపాత ప్రభుత్వము అలాగే ప్రజాప్రతినిధులు ఉండి జిల్లా యంత్రాంగాన్ని కూడా గైడ్ చేస్తూ నడిపిస్తున్నారు. వారందరికీ కూడా ధన్యవాదాలు. దీన్ని రైతులు సద్వినియోగం చేసుకోవాలని చెప్పేసి, అలాగే భవిష్యత్తులో ఇటువంటి మంచి వినూత్నమైన కార్యక్రమాలకు ఈ మధ్య అనంతపురం జిల్లా వేదికగా మారుతూ ఉంది. చాలా ఇనిషియేటివ్స్ అనంతపురం జిల్లా నుండి మొదలవుతున్నాయి. అందులో ప్రజాప్రతినిధుల గైడెన్స్, సహకారము, సపోర్టు ఎల్లవేళలా ఉంది. సో అలాగే గౌరవ ముఖ్యమంత్రి గారు ఇటువంటి ఇనిషియేటివ్స్ చేయడానికి అటు ప్రజాప్రతినిధులకు ఇటు అధికారులకు కూడా వెన్ను తట్టి ప్రోత్సహిస్తూ ఉన్నారు. మీరు చేయండి, నేనున్నాను మీ వెంట అంటూ. సో ఇది రైతులందరూ కూడా దీన్ని ఉపయోగించుకోవాలని చెప్పేసి మరొకసారి కోరుకుంటూ, ఇటువంటి మంచి కార్యక్రమం చేపట్టినటువంటి ప్రజాప్రతినిధులు ఎంపీ గారికి, ఎమ్మెల్యే గారికి, ఇతర పెద్దలందరికీ కూడా చాలా చాలా ధన్యవాదాలు. థ్యాంక్ యూ. జగన్మోహన్ రెడ్డి గారి నాయకత్వంలో ఉన్న మన ప్రభుత్వం ఎన్నో కార్యక్రమాలు చేస్తూ ఉంది. ముఖ్యంగా అనంతపురానికి సంబంధించి కిసాన్ రైలును ఏర్పాటు చేయడం జరిగింది. కిసాన్ రైలును ఏర్పాటు చేయడమే కాకుండా ఇక్కడున్న ఎమ్మెల్యేలు, ఎంపీలు, అలాగే మిగిలిన ఎంపీలను కూడా కలుపుకొని మన కిసాన్ రైలుకి దాదాపు 500-136 రూపాయలు టన్నుకుంటే అది సగానికి సగం కేంద్ర ప్రభుత్వం తగ్గించింది. దాదాపు 2,568 రూపాయలు కడితే సరిపోతుంది ప్రస్తుతానికి. ఈ 2,568 రూపాయలు కూడా రైతులు కట్టడం ఇబ్బంది ఉందని భావించిన ప్రజాప్రతినిధులు మేమందరం కూడా ఒక కిసాన్ రైల్ ట్రస్ట్ను ఏర్పాటు చేసి ఉన్నాము. దాదాపు 50 మందితో 30,000 రూపాయల చొప్పున 15 లక్షలని మేము రివాల్వింగ్ ఫండ్ లాగా, ఒక సీడ్ మనీ లాగా కలెక్టర్ అకౌంట్లో జమ చేయడానికి పూనుకున్నాము. ఒక 50 మంది ముందుకు వచ్చి కాంట్రిబ్యూట్ చేయాల్సిందిగా కూడా నేను కోరుకుంటున్నాను. ఇక మేము కిసాన్ రైలు ట్రస్టు చెల్లిస్తుంది అడ్వాన్స్గా, అప్పుగా, మిగతా సగం ఉచితంగా కేంద్ర ప్రభుత్వం చెల్లిస్తుంది. ఇప్పుడు ఇన్ని సౌకర్యాలు ఉన్నప్పుడు వాళ్ళు దీన్ని ఎలా ఉపయోగించుకుంటున్నారు అనే దాన్ని బట్టి ఈ కిసాన్ రైళ్లు ఈ అనంతపురం నుంచి హస్తినకు తిరిగే పరిస్థితి ఉంటుంది. వాళ్ళు సక్రమంగా ఉపయోగించకపోతే ఇది ఆగిపోయే అవకాశం కూడా ఉంటుంది. వాళ్ళు సక్రమంగా ఉపయోగించి ఏ ఇబ్బందిని వాళ్ళు ఎదుర్కొన్నా కూడా దాన్ని తగ్గించడానికి, వాళ్ళ ఇబ్బందులను తొలగించడానికి, తగ్గించడానికి మేము ప్రజాప్రతినిధులు ప్రయత్నం చేస్తామని కూడా తెలియజేస్తూ ఉన్నాను. జిల్లా ఉద్యాన పంటలకు కూడా పెట్టింది పేరు కూడా. ఈ జిల్లాలో ఈ దేశంలోనే ఎక్కడ లేని విధంగా కూడా ఉద్యాన పంటలంతా కూడా పండిస్తున్నారు. ఎంతో కష్టపడి కూడా రైతాంగం కూడా పండిస్తుంది. కానీ వారి గిట్టుబాటు ధర లేక, మార్కెటింగ్ ఫెసిలిటీస్ లేక, గిట్టుబాటు ధర లేక నష్టాల పాలవుతున్నారు. ఒక్కొక్క టైంలో ఒక సీజన్లో అయితే టమాటోలు అటువంటిది కూడా మార్కెటింగ్ సదుపాయాలు లేక ఇక్కడే రోడ్లపైన పడవేసిన వైనాలు కూడా చూసాం. ఈ పరిస్థితుల్లో రైతాంగానికి మేలు చేయాలని చెప్పేసి, ముఖ్యంగా అనంతపురం జిల్లా రైతాంగానికి మేలు చేయాలని చెప్పేసి కేంద్ర ప్రభుత్వం తరపున, రాష్ట్ర ప్రభుత్వము ఇవన్నీ కూడా చేసి, కేంద్ర ప్రభుత్వంతో కూడా చేసి, మా ఎంపీలు అందరూ కూడా
అనంతపురం ఎంపీ కానీ హిందూపురం ఎంపీలు అంతా కూడా మాట్లాడి ఈ జిల్లా నుంచే ఒక కిసాన్ రైలు కూడా ప్రవేశపెట్టడం జరిగింది. దాంట్లో ఛార్జీలు, ట్రాన్స్పోర్ట్ ఛార్జీస్ ఎక్కువగా ఉన్నాయని చెప్పేసి రైతులంతా భావిస్తుంటే ఆ పరిస్థితుల్లో మరొక మారు కూడా కేంద్ర ప్రభుత్వంతో మాట్లాడి 50% సబ్సిడీ ఇచ్చేటట్లు కూడా మాట్లాడి కేవలం అంటే 5,600 పడేదాన్ని మార్కెట్ ఒక టన్ను తగ్గి 2,500, 2,600 కూడా తగ్గించడం కూడా జరిగింది. ఆ 2,500, 2,600 కూడా మేము అడ్వాన్స్గా అంటే ఊరికి సరుకు పంపించడానికే ముందుగానే కట్టుకోలేమని చెప్పే పరిస్థితుల్లో రైతాంగం అనేది కూడా ఇక్కడ వారి యొక్క అభిమతం తెలిపితే వెంటనే కూడా స్పందించి ఇక్కడ మేము ఒక ప్రజాప్రతినిధులుగా హిందూపురం కానీ పార్లమెంటు ఎంపీలతో పాటు మేమందరూ కూడా ఇక్కడ రైతు మేలు కోరే వారందరూ కూడా చర్చించి ఒక రివాల్వింగ్ ఫండ్ అనేది కూడా అనంతపురం జిల్లా కలెక్టర్ గారి పేరు మీద కూడా ఒక ట్రస్ట్ అనేది కూడా ఏర్పాటు చేసి కిసాన్ రైలు అని చేసి మేము కూడా ఏర్పాటు చేస్తే ఒక రివాల్వింగ్ ఫండ్ ఒక 15-16 లక్షలు కూడా చేస్తే చాలా ఉపయోగకరంగా ఉంటుంది. వారు అడ్వాన్స్గా చెల్లించుకోకుండా రైలు ఛార్జీలు కూడా ఈ రివాల్వింగ్ ఫండ్ ద్వారా కూడా చెల్లించి రైతుకు వచ్చిన తర్వాత వెంటనే దాన్ని తిరిగి చెల్లించేట్లు ఒక ఫెసిలిటీ అనేది కూడా చేస్తే పూర్తిగా కూడా చేసినట్లు అవుతుంది. ఈ జిల్లా రైతాంగానికి కూడా మేలు చేసినట్లు అవుతుందని చెప్పేసి భావించి ఈరోజే వెంటనే కూడా నిన్నే మా అనంతపురం ఎంపీ గారు వెంటనే ఒక ట్రస్ట్ కూడా ఏర్పాటు చేయడం కలెక్టర్ గారి యొక్క ఆధ్వర్యంలో, అలాగే హార్టికల్చర్ యొక్క డీడీ వీరందరినీ కూడా కలిపి చేయడం జరిగింది. ఇప్పటికే మేమందరూ కూడా ఒక్కొరు ఒక 30,000 కూడా మార్కెట్ యార్డ్ చైర్మన్ కానీ 2 ఎంపీలు, నేను, అలాగే మాజీ జెడ్పీటీసీ రవీందర్ గారు అందరూ కూడా, అలాగే నాయక్ గారు ఇంకా చాలామంది కూడా చేయడం జరిగింది. దీనివల్ల నేను ఒకటి చేస్తున్నాను, మేము ప్రజాప్రతినిధులుగా కానీ అలాగే మా ప్రభుత్వం జగన్మోహన్ రెడ్డి నాయకత్వంలో ప్రభుత్వం రైతు సంక్షేమ కోరే ప్రభుత్వం కూడా మేము అనేక రకాల ఈ జిల్లా రైతాంగాని కోసం ఫెసిలిటీ కల్పిస్తున్నాం. దాన్ని ఉపయోగించుకోవాల్సిన అవసరం, ఈ సిస్టాన్ని సస్టైన్ చేసుకోవాల్సిన బాధ్యత కూడా రైతాంగం పైన ఉంటుంది. ఈరోజు ఈ ఫెసిలిటీని ఉపయోగించుకొని వారు లాభం పొందాలని చెప్పేసి మేము